ช้าบ่นาน ทุกๆคน หรืออาจสิเป็นมื้อนี้ ขณะนี้ เดี๋ยวนี้ อาจจะบ่มีวันพรุ่งนี้ก็ได้ ทุกคนก็ต้องตาย เมื่อทุกคนตายก็สิเหลือไว้แต่รูปถ่ายนั่นแหละ คนที่รู้จักเขาก็ไปแขวนไว้ข้างฝา ถ้าผู้เขาเคารพนับถือ ถ้าผู้ใดเป็นพ่อเป็นแม่ เป็นปู่ย่าตายายของผู้ใด เขาก็เอาแขวนไว้นั่นแหละ รุ่นเหลนมากะ เขาก็ปลดถิ่ม เอาไปเผาไฟ เว้าถึงบ่นานดอก เว้าเรื่องราวของเฮาที่แค่ได้รู้จัก แค่ได้ผูกพันกันนิดๆหน่อยๆ หลังจากตายแล้ว อาจจะบ่ถึงเดือนก็ได้เนาะ อาจจะบ่ถึงเดือน ทุกคนก็สิเหลือไว้แต่รูปถ่าย คือว่าเป็นปู่จั่งซี้ พวกรุ่นเหลนก็เอาถิ่มแล้ว รุ่นหลานอาจสิมีอยู่ แต่หลานที่บ่เห็นก็บ่เห็นความสำคัญอิหยังเนาะ จั่งว่าพวกเฮาน่ะก็คือว่า อย่าประมาทว่าความตายนี่มันสิยังอีกโดนอีกนาน มันยังเหลืออีก มันบ่นานเด้ความตาย ความตายนี่ ถ้าสิเว้าเรื่อง มันมีผู้ใดฮู้มื้อตายของเจ้าของเด้เนาะ ก็ปุถุชนทั้งหลาย ถ้าผู้เพิ่นฝึกหัดดีแล้ว ประเสริฐแล้ว มีญาณหยั่งรู้แล้ว อาจสิรู้ แต่ว่ามันน้อยๆเด้ล่ะ เนาะ นี่ล่ะ ส่วนแต่ละคนที่อยู่เดี๋ยวนี้แหละ เอ้า แต่ฮู้ว่าเจ้าของสิตายมื้อใด บ่ฮู้นะ นั่นแหละ จึงว่าพวกเฮาพากันเฮ็ดหยังอยู่ คือพากันประมาทในการภาวนาแท้นะ ถือว่าเป็นพระที่พอมีผู้เว้าถึงแน่ เขาก็จะติดไว้ข้างฝา เนาะ ติดไว้ข้างฝา ติดไว้ตามศาลาจั่งซี้แหละ แต่ว่าบ่ฮู้จักเรื่องราวของเขาเจ้าดอก ก็พระกะธุจ้าแล้วก็พอ แต่ว่าบ่ฮู้หยังดอก ผู้พอรู้เรื่องแน่ รู้จริงมั่งบ่จริงมั่ง ก็สิเว้าเรื่องราวของเฮาไปในทางร้าย และไปในทางดี แต่เขาสิเว้าถึงเฮาเรื่องดีหรือเรื่องร้ายก็ช่างเถอะ บ่ควรคำนึงถึง นั่นแหละ อันนั้นบ่ได้คำนึงถึงว่า คือคนปุถุชนทั้งหลายที่ย้านตาย ที่ย้านตาย แล้วก็ใช้ชีวิตบ่อิสระ